สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ มื้อนี้เจ๊ตาจะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาที่ออกไปวันที่ 9 เนาะค่ะ เป็นของวันที่ 9 ของเจ๊ตา หลัก 10 เดินดีค่ะ สามตัวบน 905 09 ล่าง เด่นหลัก 10 ของเจ๊ตา เอาอีกแล้วพี่น้อง บนเป็นล่าง บนอยู่เป็นหลักร้อยเนาะค่ะ บ่เป็นหลัก 10 ล่างไม่มาเนาะค่ะ กราบขอโทษขออภัยเอฟซี ล่างของเจ๊ตาก็บ่มา บนเป็นล่าง ล่างเป็นบนอยู่ แต่ผิดหลักอีกเหมือนเดิม หน่วยไปอยู่ บ่แม่นหลัก 10 เนาะพี่น้อง มาอยู่หลักหน่วยกับหลักร้อย 9 เทิงบนเทิงล่าง แต่ว่าไปเป็นหลักร้อยกับหลักหน่วยเนาะพี่น้อง บ่มีหลัก 10 เนาะ เลขประกบมาหนึ่งตัวเนาะค่ะ มา 0 อ้าว พี่น้อง ถ้า 94 90 91 เนาะ มีไผได้ไผตามนำเจ๊ตาบ่ค่ะพี่น้อง คันไผได้ก็ดีใจนำเนาะค่ะ คันมีเข้ามีปังเนาะ คันจับถูกคู่เนาะค่ะพี่น้อง ถ้าจับถูกคู่เนาะ หลัก 10 เดินดีค่ะ เด่นหลัก 10 ถ้าไผได้ไผโชคดีก็ดีใจนำ บ่เข้าหลัก 10 ดอกค่ะพี่น้อง เข้าหลักร้อยหลักหน่วย 9 ของเจ๊ตา เลขประกบก็มา 0 เนาะค่ะ คันเพิ่นมีไผจับเข้าประกบใส่กัน ก็อาจจะได้ ยังบ่ทันได้มาไปต่อไปใหม่ค่ะ ยังไม่ได้ก็ไปใหม่ไปต่อเนาะ วันที่ 12 เป็นวันจันทร์ค่ะ เป็นวันจันทร์ เด่นหลัก 10 ของเจ๊ตาพารวย ไผจะตามต่อก็เตรียมแคปหน้าจอเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เป็นเพียงแนวทางครับพี่น้อง วันที่ 12 วันจันทร์ เด่นหลัก 10 เดินดี เด่นหลัก 10 ของเจ๊ตาค่ะ เจ๊ตาบนให้ 3 บน 3 ค่ะ ล่าง 5 หลัก 10 ล่างเป็น 5 บนเป็น 3 เนาะค่ะ เลขประกบ 8 1 กับ 4 ค่ะ เอาจัดไปค่ะพี่น้อง เอาที่เฮาชอบ 38 31 34 54 51 58 พี่น้อง เอาที่เฮามัก ตัวใดชอบตัวใด จัดเข้าคู่เข้าตัวนั้น เจ๊ตาให้เพียงหลักเนาะค่ะ ให้เพียงหลัก 10 บนเป็นบน ล่างเป็นล่าง เลขประกบนั่นก็แล้วแต่เอฟซีที่มักเนาะค่ะ แล้วแต่เอฟซีมักตัวใดชอบตัวใดจัดเอาเนาะค่ะพี่น้อง ชอบก็จัด ขัดก็ผ่านเนาะค่ะ จัดเอา มักตัวใด เจ๊ตาให้เป็นแค่หลักเนาะค่ะ ให้แค่หลัก 10 บนเป็นบน ล่างเป็นล่าง พิจารณาเอาเนาะค่ะพี่น้อง พิจารณาเอา ไปต่อค่ะ ไปต่อ เป็นของเลขล็อกหนองบัวค่ะ ล็อกหนองบัววันที่ 9 ที่ผ่านมาค่ะ 9 ที่ผ่านมา กราบขอโทษขออภัยเอฟซีที่แนวทางเพิ่นบ่เข้าเนาะพี่น้อง 905 สามตัวบน 09 ล่างค่ะ วิ่งรูดสองตัว เบิ้ลสามตัว เลขล็อกหนองบัวรูดไปค่ะพี่น้อง วันที่ 7 อ่ะ เข้าสองตัวมาหนึ่งตัวเนาะค่ะ เข้าวิ่งรูดนะ กราบขอโทษขออภัยแทนเลขล็อกหนองบัวเนาะ ขออภัยเอฟซีทุกท่านเนาะค่ะ ที่เข้ามารับชมรับฟัง กราบขออภัยแทนเพิ่น เลขล็อกหนองบัว มาไปต่อไปใหม่ค่ะ เป็นวันจันทร์ แนวทางใหม่ของเพิ่นมาแล้วค่ะพี่น้อง แนวทางใหม่มาแล้ว เลขล็อกหนองบัว ใครจะตามต่อเตรียมแคปหน้าจอเนาะค่ะ ล็อกหนองบัวก็ข้ามโขงไปลาววันจันทร์ ไผ จะข้ามโขงกับล็อกหนองบัวก็แคปหน้าจอไว้เนาะค่ะ แคปหน้าจอไว้ไปลุ้นกัน วิ่งรูดค่ะ ล็อกหนองบัวเพิ่นให้มา 5 กับ 2 5 กับ 2 สองตัวสี่หางค่ะ 58 57 24 25 เบิ้ลค่ะ 55 22 สามตัวสามหาง 524 527 558 ค่ะ วิ่งรูดล็อกหนองบัวเพิ่นให้ท่อกันเด้อค่ะ วิ่งรูดให้ 5 กับ 2 เด่นเท่ากัน สองตัวค่ะ 57 24 สามตัว เน้นหางเดียวค่ะ เลขล็อกหนองบัว กราบขอบบุญขอบคุณเลขล็อกหนองบัวหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง แล้วก็ FC เนาะค่ะพี่น้อง FC ที่เข้ามาคอมเมนต์ เข้ามากดไลค์กดแชร์ มากดหัวใจให้เจ๊ตาเนาะ ทางช่องน้อยๆ มาเป็นกำลังใจ กราบขอบพระคุณเป็นอย่างสูงค่ะ FC ใหม่ถ้าเพิ่งผ่านเข้ามาเห็นเนาะพี่น้อง ถ้าเข้ามาเห็นเป็นครั้งแรกค่ะ ครั้งแรกมาเจอคลิปนี้ในช่องของเจ๊ตาพารวย ถ้าชอบแนวทางเดียวกัน แนวทางลาวพัฒนาเนาะค่ะ คลิปนี้ลาวพัฒนา ถ้าชอบยังบ่ทันกดติดตามก็ฝากกดติดตามค่ะ กดติดตาม แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนไว้เนาะค่ะ จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตาพารวยเนาะค่ะ ถ้าชอบก็จัด ขัดก็ผ่าน บ่ชอบก็ผ่านไปเนาะค่ะพี่น้อง ชอบแนวทางเดียวกันก็มักของผู้ใดเข้ามาเบิ่งแล้วพิจารณาก็แคปหน้าจอไว้เนาะ ก็ไปลุ้นกัน ลาวพัฒนา วันจันทร์ 2 ทุ่มครึ่งค่ะ เป็นวันจันทร์วันที่ 12 2 ทุ่มครึ่ง ลาวพัฒนาออก เอาไปต่อค่ะ ไปต่อเป็นของใคร เป็นของ อ.น้อยนำโชคค่ะ อ.น้อยนำโชค ลาวพัฒนา วันที่ 9 ที่ผ่านมาค่ะ ลาวออก 905 สามตัวบน 09 ล่างค่ะ ของเพิ่นเข้าไปสองตัวมาหนึ่งตัว วิ่งรูดเพิ่นเข้าอยู่เนาะ จับคู่บ่เข้าค่ะพี่น้อง ไม่มีเนาะ สองตัวเบิ้ล สามตัวหลุดไป อ.น้อยนำโชค กราบขอโทษขออภัย FC แทน อ.น้อยนำโชคเนาะค่ะ เพิ่นหลุดสองงวดค่ะ จับคู่ เลขคู่ไม่มา มาตัวเดียว แต่วิ่งรูดเข้าตัวเดียวเนาะค่ะ FC อ.น้อยนำโชค กราบขอโทษขออภัยแทนเพิ่นเนาะค่ะ มาไปต่อค่ะ วันจันทร์ที่ 12 2 ทุ่มครึ่ง ลาวพัฒนา ไปต่อกับ อ.น้อยนำโชค FC แฟนคลับเพิ่น ผู้ใดติดตาม อ.น้อยนำโชคมากะพิจารณาวันที่ 12 ค่ะ มาใหม่แล้วเนาะ มาใหม่แล้ว วิ่งรูดค่ะ เพิ่นให้มา 9 กับ 2 9 กับ 5 วิ่งรูด 9 กับ 5 สองตัวสี่หางค่ะ 98 97 51 52 เบิ้ลค่ะ 99 55 สามตัวค่ะ 952 598 551 วิ่งรูดเด่นเท่ากัน เพิ่นให้มาท่อกันค่ะ 9 กับ 5 วงกลมให้ สายวิ่งสายรูดค่ะ ไผจะตามต่อวิ่งรูดกับ อ.น้อยนำโชคก็แคปหน้าจอ พิจารณาไว้ใหม่เนาะพี่น้อง อะไรก็เกิดขึ้นได้เนาะ เป็นเพียงแนวทาง ไม่มีอะไรแน่นอนสำหรับแนวทาง เกิดขึ้นได้ เข้าได้หลุดได้เนาะค่ะ 98 กับ 52 ค่ะ เพิ่นเน้นให้สองหาง สองตัวสองหาง 98 กับ 52 ค่ะ สามตัวหนึ่งหาง 952 อ.น้อยนำโชค ไผจะตามต่อกับเพิ่นก็แคปหน้าจอไว้ค่ะพี่น้อง แคปหน้าจอเนาะ แล้วไปต่อกับ อ.น้อยนำโชค แคปหน้าจอ ไผจะไปต่อ คลิปนี้ขอพี่น้องโชคดีกับลาวพัฒนาค่ะ วันจันทร์ที่ 12 2 ทุ่มครึ่ง ให้โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็กราบขอบคุณหลายๆ สวัสดีค่ะ